హాయ్ గైస్, గుడ్ మార్నింగ్. వెల్కమ్ టు December 11, 2021 హిందూలోని ఎడిటోరియల్ చూద్దాం. ఈ వీడియోలోకి వెళ్ళబోయే ముందు ఈ వీడియోని మీరు చివరి వరకు చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏమైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వాలి ఎవరు ఉంటే సబ్స్క్రైబ్ అవ్వండి. దీంతోపాటు నేను డిస్క్రిప్షన్లో టెలిగ్రామ్ ఛానల్ ఇస్తున్నానండి. దాంట్లో జాయిన్ అవ్వడం వల్ల మీరు ముందే హిందూ పేపర్ కావచ్చు, వొకాబులరీ వర్డ్స్ అనేవి పొందొచ్చు అనమాట. నా ఛానల్ సంబంధించినటువంటి ప్లేలిస్ట్ కోసం డిస్క్రిప్షన్ ఒకసారి చెక్ చేయండి. ఇక ఫస్ట్ ఆర్టికల్ వచ్చేసి గ్రీన్ షూట్స్. అంటే గ్రీన్ షూట్స్ అంటే ఈ యొక్క మన షూట్స్ అంటే ఏంటంటే రెమ్మలు అంటాం అనమాట. ఆకుపచ్చని రెమ్మలు అనమాట. అంటే ఇది వ్యవసాయానికి సంబంధించినటువంటి ఆర్టికల్ అనమాట. ద గవర్నమెంట్ షుడ్ బిల్డ్ పొలిటికల్ కాన్షియస్ ఆన్ ప్లాన్స్ ఫర్ రీఫార్మ్ ఇన్ ఫార్మ్ సెక్టర్. అంటే ఇప్పుడు ఈ యొక్క ప్రభుత్వం అనేది ఈ యొక్క రాజకీయ పరమైనటువంటి కాన్షియస్ అంటే ఏకాభిప్రాయం లేదా సర్వామోదం అంటారనమాట. సో సర్వామోదాన్ని ఈ యొక్క తెచ్చే విధంగా ఏదైతే ఉందో ప్రణాళికలు రచించాలి. ముఖ్యంగా వేటికి సంబంధించి ఫార్మ్ సెక్టార్లో రీఫార్మ్స్ అనమాట, మార్పులు తీసుకురావాలి అంటే రాజకీయపరమైనటువంటి ఈ యొక్క సర్వామోదం అనేది అవసరం అని చెప్తున్నారు అనమాట. ద రిపీల్ ఆఫ్ 3 కాంట్రవర్షియల్ ఫార్మ్ లాస్ బై ద నరేంద్ర మోడీ గవర్నమెంట్ through a parliamentary resolution has diffused the conflict over them, but the underlying questions regarding the sector remain unresolved. అంటే ఇప్పుడు ఏదైతే ఉందో 3 వివాదాస్పదమైనటువంటి ఈ యొక్క ఏదైతే ఉందో వ్యవసాయ చట్టాన్ని ఈ యొక్క నరేంద్ర మోడీ ప్రభుత్వం అనేది రద్దు చేసింది. రిపీల్ అంటే రద్దు చేయడం అనమాట. సో ఎట్లాగా పార్లమెంటరీ రెజల్యూషన్ ద్వారా వాటిని డిఫ్యూజ్ అనమాట, వాటి యొక్క ప్రభావాన్ని తీసేసింది, తొలగించేసింది. సో దాని కారణంగా ఏంటంటే అక్కడ ఉన్నటువంటి ఈ యొక్క కాన్ఫ్లిక్ట్ ఏదైతే ఉందో అది కూడా ప్రభావం అనేది పూర్తిగా తొలగిపోయిందనమాట. కానీ ఇప్పటికీ కూడా కొన్ని క్వశ్చన్లు ఏవైతే ఉన్నాయో, కొన్ని ప్రశ్నలు అనేవి ఇప్పటికీ పరిష్కారం దొరకకుండా అలాగే మిగిలిపోయాయి అనమాట. ఫార్మర్స్ హూ హ్యాడ్ స్టేడ్ put at a site around the national capital for a year are now dispersing but not with much clarity on the road ahead. సో ఇప్పుడు ఫార్మర్స్ ఎవరైతే ఉన్నారో ఇంతకాలం ఈ యొక్క నేషనల్ క్యాపిటల్ ఢిల్లీలో ఉన్నవాళ్ళు ఇప్పుడు చిన్న చిన్నగా ఆ ప్రదేశాన్ని విడిచి వాళ్ళ యొక్క సొంత గ్రామాలకు వెళ్ళిపోతున్నారు. సో వెళ్తున్నప్పటికీ కూడా రాబోయే రోజుల్లో ఏం జరుగుతుందో అనేటువంటి స్పష్టత అనేది ఎవరికీ లేదనమాట. ద డిఫీటిజం ఆఫ్ ద గవర్నమెంట్ and the triumphalism of the farm unions and the opposition over the repeal of laws have created a hostile environment for a long-term resolution to the agricultural practices that are economically and environmentally unsustainable. సో ఇప్పుడు ఈ యొక్క ప్రభుత్వం యొక్క ఓటమి, డిఫీటిజం అంటే ఈ యొక్క ఓడిపోయిన విధానం అనేది, తర్వాత ఈ యొక్క ఫార్మ్ యూనియన్స్ ఎవరైతే ఉన్నారో, ఈ రైతులకు సంబంధించినటువంటి ఈ యొక్క యూనియన్లు ఎవరైతే ఉన్నారో వాళ్ళ యొక్క గ్రేలుపై ఏదైతే ఉందో దేని మీద పూర్తిగా ఈ చట్టాల మీద వ్యతిరేకించి వాళ్ళు ఏంటంటే గొడవపడి హోస్టల్ ఎన్వైరన్మెంట్ పూర్తిగా ఆ యొక్క పర్యావరణం అంతా కూడా ఎలా తయారైందంటే ఒక గొడవలతో ఘర్షణలతో తయారైపోయింది అనమాట. సో దానికి సంబంధించినటువంటి ఈ యొక్క అగ్రికల్చరల్ ప్రాక్టీస్ సంబంధించి ఆర్థికంగా కావచ్చు, ఏదైతే ఉందో తర్వాత పర్యావరణ పరంగా కావచ్చు, అన్సస్టైనబుల్గా ఉన్నటువంటి ఈ యొక్క వాటికి లాంగ్ టర్మ్ రిజల్యూషన్ అనేది దొరికిందనమాట. అంటే పర్యావరణ పరంగా కూడా ఇబ్బందికరంగా ఉందన్నమాట. నో రీఫార్మ్ కెన్ బీ పాసిబుల్ వితౌట్ బిల్డింగ్ సఫిషియంట్ పొలిటికల్ సపోర్ట్ ఫర్ ఇట్ అన్లెస్ అన్లిమిటెడ్ స్టేట్ ఫోర్స్ ఈజ్ యూజ్డ్ టు సప్రెస్ ద అపోజిషన్. అంటే ఇప్పుడు ఈ యొక్క చట్టాలు ఏవైతే ఉన్నాయో వీటిని ఏర్పాటు చేయాలి అంటే సరైనటువంటి రాజకీయపరమైనటువంటి ఈ యొక్క సహాయం అనేది అవసరం అనమాట, సపోర్ట్ అనేది అవసరం అనమాట. ఎట్లాగా ఈ యొక్క స్టేట్ అన్లిమిటెడ్ స్టేట్ ఫోర్స్ అనమాట. అంటే రాష్ట్రాలు అందరూ కలిసి దీనికి సంబంధించినటువంటి సహాయం అనేది చేయాలి. దేనికోసం ఇలాంటి వాటిని సప్రెస్ చేయాలంటే రాష్ట్రాలు కూడా పనిచేయాలంటే రాష్ట్రాలు కొన్ని వ్యతిరేకించినాయి. ఇప్పుడు పంజాబ్ లాంటి రాష్ట్రం కావచ్చు, తెలంగాణ కావచ్చు, కొన్ని రాష్ట్రాలు అనేవి పూర్తిగా ఈ చట్టాలు వ్యతిరేకించినాయి. అలాంటి విధానం కాకుండా రాష్ట్రాలు కూడా కేంద్రంతో కలిసి ఎప్పుడైతే ఈ యొక్క ఇలాంటివి తిరుగుబాటును అణిచివేస్తాయో అప్పుడు మాత్రం ఇలాంటి తిరుగుబాటు అనేది తగ్గిపోద్ది అనమాట. In this instance, the government went ahead without adequate consultation and landed in a stalemate with entrenched farming communities. అంటే ఇప్పుడు ఈ యొక్క సందర్భంలో మాత్రం ప్రభుత్వం అనేది ఎలా ముందుకు అడుగు వేసింది అంటే సరిపోయేంత ఏదైతే ఉందో కన్సల్టేషన్, సంప్రదింపులు అనేవి జరపలేదు. దాంతోపాటు అదంతా కూడా పూర్తిగా ప్రతిష్టంభన, స్టేల్మేట్ అంటే ప్రతిష్టంభన ఇచ్చే విధంగా ఈ యొక్క చర్యలు అంటే ఈ యొక్క ఫార్మర్ కమ్యూనిటీస్తో వీళ్ళ యొక్క విధానం అనేది ఉందన్నమాట. Any aggravation of the situation would have been dangerous for the stability of the country, but what forced the Bharatiya Janata Party into retreat was its immediate political calculation for assembly elections in Uttar Pradesh and Punjab.
అంటే ఇప్పుడు మనం కనుక చూస్తే ఏదైనా కానీ అగ్రివేషన్ అనేది అంటే అధికంగా చేయటం, ఈ తీవ్రతరం చేయటం, సిచ్యువేషన్ని ప్రభావాన్ని పెంచడం అనేది మనం కనుక చూసుకుంటే ప్రమాదకరమైనటువంటి ఈ యొక్క స్టెబిలిటీ ఏదైతే ఉందో దేశంలో ఉన్నటువంటి స్థిరత్వాన్ని దెబ్బతీసే విధంగా ఉంది. దాంతోపాటు ఈ యొక్క భారతీయ జనతా పార్టీ కూడా ఏదైతే ఉందో ఈ యొక్క పొలిటికల్ క్యాలిక్యులేషన్ అనుసరించి అసెంబ్లీ ఎలక్షన్లు దృష్టిలో పెట్టుకొని, ముఖ్యంగా ఉత్తరప్రదేశ్, పంజాబ్ లాంటి వాటిని దృష్టిలో పెట్టుకొని కొంతవరకు వెనక్కి తగ్గిందనమాట. బట్ ఫార్మర్స్ రిమైన్ అంబిగ్యూయస్ ఇన్ దేర్ అప్రోచ్ టు ద పార్టీ. సో ఇప్పటికీ కూడా ఈ ఫార్మర్స్ అనేవాళ్ళు ఈ పార్టీ విధానాన్ని కొంచెం సందేహాత్మకంగా ఏదైతే అనుమానంగానే ఉన్నారనమాట. అంబిగ్యూయస్ అంటే అనుమానాస్పదంగా ఉన్నారనమాట. ఏ సెక్షన్ ఆఫ్ దెమ్ ఇన్ వెస్టర్న్ ఉత్తరప్రదేశ్ మైట్ కన్సిడర్ ఓటింగ్ ఫర్ ద బీజేపీ, బట్ ఫర్ మెనీ ద ఓట్స్ ఆర్ స్టిల్ ఫ్రెష్ అండ్ దే డిస్ట్రస్ట్ ద బీజేపీ. సో ఇప్పుడు చాలామంది ఈ యొక్క వెస్టర్న్ ఉత్తరప్రదేశ్లో ఉన్నటువంటి రైతులు అనేవాళ్ళు కొంతవరకు ఈ యొక్క బీజేపీ అనేది చట్టాన్ని వెనక్కి తీసుకుంది కాబట్టి బీజేపీకి ఓటు వేయడానికి ఇష్టపడుతున్నారు. కానీ కొంతమంది ఎవరైతే ఉన్నారో ఈ యొక్క దెబ్బలు అనేవి ఇంకా మానలేదు కాబట్టి ఇప్పుడు వాళ్ళు ఏంటంటే బీజేపీని నమ్మే పరిస్థితులు లేరు. ఇక డిస్ట్రస్ట్ అనమాట, వాళ్ళ మీద బీజేపీ మీద నమ్మకం లేదనమాట. ఇన్ పంజాబ్ ద బీజేపీ హ్యాస్ మేనేజ్డ్ టు బీ ఏ పార్ట్ ఆఫ్ ద కన్వర్షన్, బట్ ద రోడ్ టు ఎనీ పొలిటికల్ రివార్డ్ ఓవర్ ద రిపీల్ అపియర్స్ లాంగ్ ఎట్ ద మూమెంట్. అంటే ఇప్పుడు మనం పంజాబ్లో కనుక చూసుకుంటే బీజేపీ అనేది కొంతవరకు ఏంటంటే అక్కడ కాంగ్రెస్ అధికారంలో ఉంది, కొంతవరకు బీజేపీకి కన్వర్షన్లోకి అయ్యే అవకాశం ఉంది. కానీ ఇప్పుడు ఈ పొలిటికల్ ఇప్పుడున్న పరిస్థితుల్లో అలాంటి మూమెంట్ అనేది చాలా దూరంలో ఉందన్నమాట. ఫార్మర్స్ హ్యావ్ రిజాల్వ్డ్ టు రివ్యూ ద ప్రోగ్రెస్ ఆఫ్ దేర్ అగ్రిమెంట్ విత్ ద గవర్నమెంట్ ఇన్ మిడ్ జనవరి. అంటే ఈ యొక్క ఫార్మర్స్ అనేవాళ్ళు ఈ యొక్క సమస్యను పరిష్కరించుకోవడం కోసం ఒక అగ్రిమెంట్ కోసం మిడ్ జనవరిలో వచ్చారు. దేర్ కీ రిమైనింగ్ డిమాండ్ ఈజ్ ఏ లీగల్ గ్యారంటీ ఫర్ ద మినిమం సపోర్ట్ ప్రైస్ ఆఫ్ ఆల్ క్రాప్స్. అంటే ఇప్పుడు వీళ్ళు ఏంటంటే అప్పుడు వాళ్ళ యొక్క ముఖ్యమైనటువంటి అంశం ఏంటి అంటే మినిమం సపోర్ట్ ప్రైస్ అనేది అన్ని పంటలకు ఇవ్వాలి, లీగల్ గ్యారంటీ అనేది చట్టబద్ధమైనటువంటి దానికి ఒక గ్యారంటీ అనేది నమ్మిక అనేది ఇవ్వాలి అని చెప్పేసి వీళ్ళు డిమాండ్ అనమాట, ముఖ్యమైనటువంటి డిమాండ్ అనమాట. While the government has promised that the existing minimum support price regime will not be diluted, the questions on extending its coverage and backing it up legally have been left to a committee constituted by the Prime Minister. సో ఇప్పుడు ప్రభుత్వం ఏం చెప్పింది అంటే ఇప్పటి వరకు ఏదైతే మినిమం సపోర్ట్ ప్రైస్ ఏదైతే ఉందో దాన్ని మాత్రం తగ్గించాం, డైల్యూట్ చేయం, దాన్ని ప్రభావాన్ని తగ్గించాం. కానీ మీరు ఏమడుగుతున్నారంటే ఇంకా ఈ మినిమం సపోర్ట్ ప్రైస్ని వేరే ఆహార పదార్థాలు కూడా ఇవ్వమని అడుగుతున్నారు. కానీ అది ఒక కమిటీ అనేది అంటే ప్రైమ్ మినిస్టర్కి సంబంధించినటువంటి ఏర్పాటు చేసినటువంటి కమిటీ యొక్క ఆదేశాలు ఏవైతే ఉన్నాయో ఆ కమిటీ అనేది పూర్తిగా విచారణ జరిపి వాటికి మినిమం సపోర్ట్ ప్రైస్ ఇవ్వాలా లేదనేది ఆ కమిటీ నిర్ణయించి ఆ నిర్ణయానికి అనుకూలంగానే మేము చర్యలు తీసుకుంటాం, కానీ కొత్త వాటిని మాత్రం మేము యాక్సెప్ట్ చేయలేమని చెప్పేసి ప్రభుత్వం చెప్పిందనమాట. ద కమిటీ ఇంక్లూడ్స్ రిప్రజెంటేటివ్స్ ఆఫ్ ఫార్మర్స్ టు. ఆ కమిటీలో ఏంటి అంటే రైతులకు సంబంధించినటువంటి ఎవరైతే ప్రతినిధులు కూడా ఉంటారనమాట. ద ఇండియన్ అగ్రికల్చర్ సెక్టార్ రిక్వైర్స్ ఏ బ్యాలెన్స్ బిట్వీన్ నేషనల్ డెవలప్మెంట్ ప్రయారిటీస్ అండ్ మార్కెట్ లింకేజెస్ అండ్ ఎన్ష్యూర్ లాంగ్ టర్మ్ ఎకనామిక్ సస్టైనబిలిటీ ఫర్ దోస్ ఎంప్లాయిడ్ బై ఇట్. సో ఇప్పుడు మనకు దీనికి సంబంధించి ఈ యొక్క ఇండియన్ అగ్రికల్చర్ సెక్టార్ ఏదైతే ఉందో ఒక సమతుల్యతను తీసుకురావాలి. దేనికి నేషనల్ డెవలప్మెంట్ ప్రయారిటీ అంటే జాతి అభివృద్ధికి సంబంధించినటువంటి ప్రధానమైనటువంటి అంశాలు ఏవైతే ఉన్నాయో వాటికి మార్కెట్ లింకేజెస్ అనమాట. మార్కెట్లో ఉన్న పరిస్థితులకి రెండింటిని బ్యాలెన్స్ చేయాలి. దాంతోపాటు ఎకనామిక్ ఆర్థికపరమైనటువంటి ఏదైతే స్థిరత్వం కావచ్చు, మన్నిక కావచ్చు, అభివృద్ధి కావచ్చు, సస్టైనబిలిటీ అని కావచ్చు, అంటే స్థిరత్వం, మన్నిక, అభివృద్ధి అన్నీ వచ్చే విధంగా ఏదైతే దాంట్లో ఎంప్లాయిడ్ అంటే దాంట్లో కింద పనిచేసే వాళ్ళందరికీ అభివృద్ధి వచ్చే విధంగా అంటే రైతులకి, రైతు సంఘాలకి, రైతుల మీద పనిచేసే కొంత వ్యాపారస్తులు కావచ్చు, అందరికీ అభివృద్ధి వచ్చే విధంగా ఆ యొక్క విధానం అనేది ఉండాలి. వైడర్ కవరేజ్ ఆఫ్ మినిమం సపోర్ట్ ప్రైస్ could encourage farmers in Punjab and Haryana to switch from irrigation intensive and expensive rice to a diverse crop pattern without compromising on the food staple. అంటే ఇప్పుడు ఏదైతే ఉందో మినిమం సపోర్ట్ ప్రైస్ని ఇంకొన్ని ఆహార పదార్థాలకు ఇవ్వడం కారణంగా ఏంటంటే అక్కడ పంజాబ్, హర్యానా లాంటి రాష్ట్రాల్లో ఉన్నటువంటి ఈ యొక్క రైతులు ఎవరైతే ఉన్నారో వాళ్ళు ఏంటంటే ఇరిగేషన్ ఇంటెన్సివ్ అనమాట. అంటే ఎక్కువగా వాటర్ను ఉపయోగించుకొని పండించే పంటలు కాకుండా వేరే వాటికి మారే అవకాశం ఉందన్నమాట. ఇప్పుడు రైస్ అనేది పండించడం అనేది చాలా ఖరీదుతో కూడుకుంది, దానికి ఎక్కువగా వాటర్ అనేది కావాలా, తర్వాత ఎక్కువ ఎరువులు అనేవి కావాలా.
ఇప్పుడు మనం వీళ్ళకి మినిమం సపోర్ట్ ప్రైస్ వేరే వస్తువులు కూడా ఇచ్చారనుకోండి, వేరే ఆహార పదార్థాలు కూడా ఇచ్చారనుకోండి, అప్పుడు వాళ్ళు వేరే పంట కూడా పండిస్తారనమాట. అంటే వాళ్ళు రైస్ ఎందుకు పండిస్తున్నారంటే కేవలం ప్రభుత్వం అనేది మినిమం సపోర్ట్ ప్రైస్ ఇస్తుంది కాబట్టి వాళ్ళు పండిస్తున్నారు. సో ఇప్పుడు ఈ ఫుడ్ స్టాపిల్ ఆహార భద్రత ఏది సంబంధించినటువంటి ఆహారానికి సంబంధించినటువంటి దాంట్లో కాంప్రమైజ్ అవ్వకుండా వాళ్ళు ఏం చేస్తారంటే వేరే ఆహార ఉత్పత్తులను కూడా వాళ్ళు పండించడానికి అవకాశం ఉంటుందన్నమాట. వాటర్ అబండెంట్ ఏరియాస్ కుడ్ అడాప్ట్ అప్రోప్రియేట్ క్రాప్స్. అంటే బాగా నీరు కలిగినటువంటి ప్రాంతాల్లో ఏవైతే ఉన్నాయో అవి అక్కడ ఉన్నటువంటి పరిస్థితులు తగ్గట్టే అక్కడ పంటలు ఎంచుకుంటారన్నమాట. టు అచీవ్ అన్ ఎకాలజీ అప్రోప్రియేట్ జియోగ్రాఫికల్ spread of crops, the existing regional disparity in the sector needs to be addressed by giving more state attention to regions and crops that are now in a shadow. సో ఇప్పుడు మనం ఏదైతే ఉందో ఎకాలజీ అంటే సమతుల్యత అనమాట. ఏదైతే ఈ యొక్క పంటలకు సంబంధించినటువంటి సమతుల్యత అనేది మనకు ఈ యొక్క అప్రోప్రియేట్ జియోగ్రాఫికల్ స్ప్రెడ్ అంటే ఈ యొక్క ఉన్నటువంటి భౌగోళిక పరిస్థితి ఆధారితంగా ఆ యొక్క పంటల్ని పండించడం అంటే స్ప్రెడ్ చేయడం అనేది పండించడం అనేది మనకు ఏదైతే ఉందో రీజనల్గా డిస్పారిటీ అనేది ఉంది, అంటే వైవిధ్యం అనేది ఉంది. రీజనల్గా ప్రాంతీయంగా కొంత వైవిధ్యాలు అనేవి ఉన్నాయి అనమాట. అంటే ఒక చోట వరి పండుతుంది, ఒక చోట గోధుమ పండుతుంది, ఒక చోట పత్తి పండుతుంది. అంటే అక్కడ ఉన్నటువంటి వాతావరణం కావచ్చు, నేల మీద సంబంధించినటువంటి ప్రభావం కారణంగా రకరకాల పంటలు అనేవి పండే అవకాశం ఉందన్నమాట. సో ఇవన్నీ అంశాలు మనం గుర్తుపెట్టుకొని ఈ యొక్క రీజియన్స్ కావచ్చు, క్రాప్స్ కావచ్చు, వాటి మీద ప్రభావం పడకుండా నీళ్ళు పడకుండా వీళ్ళు రాష్ట్రాలు అనేవి వాటికి సంబంధించినటువంటి అటెన్షన్ అనేవి ఉండాలి, వాటికి సంబంధించినటువంటి సన్నద్ధత అనేది ఉండాలన్నమాట. ఎన్హాన్సింగ్ అగ్రికల్చర్ ఇన్కమ్స్ ఈజ్ ఏ షేర్డ్ ఆబ్జెక్టివ్ ఆఫ్ ఆల్ పొలిటికల్ పార్టీస్ అండ్ ఇట్ ఈస్ మోస్ట్ అన్ఫార్చునేట్ దట్ దే ఆర్ అనేబుల్ టు పుట్ దేర్ హెడ్స్ టుగెదర్ టు అచీవ్ దిస్. అంటే ఇప్పుడు ఆర్థికంగా మనకు ఏంటంటే అగ్రికల్చర్ ముఖ్యంగా ఏదైతే వ్యవసాయానికి సంబంధించినటువంటి ఈ యొక్క ఆదాయాన్ని పెంచడం అనేది అన్ని రాజకీయ పార్టీల యొక్క ప్రధానమైనటువంటి ఈ యొక్క ఆబ్జెక్టివ్ అనమాట, ప్రధానమైనటువంటి అంశం అనమాట. సో దీన్ని సాధించాలి అంటే అందరూ కలిసి పనిచేయాలి. కానీ దురదృష్టకరమైనటువంటి అంశం ఏంటంటే అందరూ కలిసి దీన్ని అచీవ్ చేయడంలో మాత్రం ఎప్పుడూ వైఫల్యం చెందుతూనే ఉన్నారు. ఎందుకని ప్రభుత్వం నచ్చితే అపోజిషన్ నచ్చదు, అపోజిషన్ నచ్చితే ప్రభుత్వాన్ని నచ్చదు. సో వీటి కారణంగా ఏంటి ఈ యొక్క అందరికీ సర్వామోదం అనేది రావట్లేదు అనమాట. ద కామ్ అచీవ్డ్ బై రైట్లీ రిపీలింగ్ ద 3 laws షుడ్ బి వైజ్లీ యూజ్డ్ బై ద సెంటర్ టు బిల్డ్ ఏ పొలిటికల్ కాన్సెన్సియస్ ఆన్ ద కంట్రీస్ అగ్రికల్చరల్ సెక్టర్. అంటే ఇప్పుడు మనం ఈ యొక్క చట్టాలని రద్దు చేయడం కారణంగా ఏంటంటే ఒక శాంతిని సాధించామన్నమాట. సో ఇలాంటి విధానాన్ని కేంద్ర ప్రభుత్వం అనేది ఉపయోగించుకొని రాజకీయపరమైనటువంటి ఆమోదం వచ్చే విధంగా కంట్రీ అగ్రికల్చర్ సెక్టర్కి సంబంధించినటువంటి కొత్త విధానాలు తీసుకురావాలి. అంటే ఇప్పుడు ఉన్నటువంటి అగ్రికల్చర్ సెక్టార్లో ఉన్నటువంటి కొన్ని సమస్యలు ఏవైతే ఉన్నాయో వాటిని పరిష్కరించి వాటికి సంబంధించినటువంటి మెరుగైనటువంటి అందరికీ ఆమోదయోగ్యమైనటువంటి అందరికీ లబ్ధి చేకూర్చే విధానాన్ని కేంద్ర ప్రభుత్వం అనేది ఏర్పాటు చేయాలి. రాజకీయపరమైనటువంటి సర్వామోదం సంపాదించి కేంద్ర ప్రభుత్వం అనేది తయారు చేయాలి అని చెప్తున్నాను అనమాట. ఏం లేదండి, ఈ యొక్క అగ్రికల్చర్ సెక్టార్ సంబంధించినటువంటి ఈ యొక్క 3 వివాదాస్పదమైనటువంటి ఈ యొక్క చట్టాలు ఏవైతే ఉన్నాయో ఈ యొక్క వ్యవసాయ చట్టాలు రద్దు చేయడం అనేది జరిగింది. సో ఇప్పుడు ప్రభుత్వం అనేది ఓటమి పాలైంది. ఈ యొక్క రైతులు అనే వాళ్ళు విజయం సాధించారు. ఓటమి విజయాలని చెప్పడం కన్నా కానివ్వండి, ఏదైతే ఉందో వాళ్ళ యొక్క హక్కుల్ని రైతులు వాళ్ళ యొక్క అంటే మన భారతదేశ ప్రజాస్వామ్యంలో ప్రజలకు నచ్చిన విధానంగా పాలన అనేది ఉండాలి కాబట్టి వాళ్ళకి నచ్చిన విధానాన్ని సాకారం చేసుకోవడంలో ప్రజాస్వామ్యం గెలిచిందని చెప్పచ్చు. అది ప్రభుత్వం ఓడిపోయింది అంటాం కన్నా ప్రజాస్వామ్యం గెలిచిందంటే ప్రభుత్వం కూడా గెలిచినట్టే. సో అలా చెప్పచ్చు. మరీ ఏంటంటే అలా ప్రభుత్వాన్ని ఓడించింది అంటే అది కరెక్ట్ అయినటువంటి అంశం కాదు. సో ప్రజాస్వామ్యం అనేది గెలిచిందని చెప్పచ్చు అనమాట. సో ఇప్పుడు ఈ ప్రజాస్వామ్యంలో ఏం చేయాలంటే అందరికీ సర్వామోదమైనటువంటి చట్టాలను తీసుకొచ్చి ఇప్పుడున్నటువంటి సమస్యలు ఏవైతే ఉన్నాయో కొన్ని ఏంటంటే మినిమం సపోర్ట్ ప్రైస్ కోసమే వీళ్ళు రైతులు కొన్ని పంటలు పండిస్తున్నారు అనమాట. దాని కారణంగా ఎకాలజీ అనేది దెబ్బతింటుంది. అన్నిటికీ మినిమం సపోర్ట్ ప్రైస్ అనేది ఇచ్చి ఒకవేళ చేస్తే కనుక అప్పుడు డైవర్స్ క్రాప్స్లోకి రైతులు వెళ్ళే అవకాశం ఉంటుంది అని చెప్తున్నాను అనమాట. సో ఇక నెక్స్ట్ వచ్చేసి కెప్టెన్సీ అన్లిమిటెడ్ అండి. సో ఇది క్రికెట్కి సంబంధించి T20లో కావచ్చు, వన్డేలో కావచ్చు ఒకే కెప్టెన్ ఉండాలని చెప్పే ఆర్టికల్ అనమాట. అదంతా అంటే పెద్ద ఇంపార్టెంట్ ఆర్టికల్ ఏం కాదండి. సో ఇక మనం టోటల్ న్యూస్ అనాలిసిస్లో మనం ఈ యొక్క రిమైనింగ్ ఆర్టికల్స్ అనేవి ఈరోజు చెప్పుకుందాం. యాక్చువల్గా నేను టోటల్ న్యూస్ అనాలిసిస్ అనేది చెప్పలేదండి చిన్న కారణంగా, కుదిరితే ఈరోజు చెప్తాను, లేకపోతే ఈరోజు టోటల్ న్యూస్ అనాలిసిస్ మాత్రం ఖచ్చితంగా చెప్తాను అనమాట. సో ఇవండి ఈరోజు నా హిందూలోని ఎడిటోరియల్ అనాలిసిస్. నా ఎక్స్ప్లెనేషన్ మీకు నచ్చే ఉంటుంది అనుకున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వడం ఉంటే సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ వెరీ మచ్.